އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހެވަނަށް މަރުޙަބާ. ފެށުމުގެ ކުރިން އަޅުގަނޑު ބުނެލާނަން އިނގޭތޯ، އަޅުގަނޑުގެ ޗެނަލްއަށް ސަބްސްކްރައިބް ނުކުރައްވާ ކަމަށް ވާނަމަ، ސަބްސްކްރައިބް ކޮށްލަދެއްވާށޭ އިނގޭތޯ. އަދި އިތުރަށް ގްރީން ހެވަން ނަމުގަ އިންނާނެ އިންސްޓަގްރާމް، އެވެސް ބައްލަވާލައްވާށޭ. އާދެ، ފަށަމާ އިނގޭތޯ. މިއަދު އަޅުގަނޑު މި ހިތަށް އަރަނީ އަޅުގަނޑަށް އަލަށް ލިބުނު ގަސްކޮޅެއް. އެހެންވީމަ، ތިބޭފުޅުންނާ ހިއްސާކޮށްލައިގެން އަޅުގަނޑު ހިތަށް އަރަނީ އެ ގަސްކޮޅު އިންދާލާނަމޭ. ހިނގާ ބަލާލަމާ ދެއްތޯ އަޅުގަނޑާ އެއްކޮށް. މިހިރީ އަޅުގަނޑު ކުޑަކޮށް ނޯޓް ވެސް ކޮށްލައިގެން މިއުޅެނީ އަޅުގަނޑަށް ގަހެއްގެ ނަން ނުބައިކޮށް ބުނެވިދާނެތީ ތަފާތު ގަސްކޮޅެއްވީމަ. އިނގޭތޯ ބަލާލަމާ. ފުރަތަމަ، އާދެ، މީ އިނގޭތޯ. މި ގަހަކީ އަނެއް މޮންސްޓެރާ ތައި ކޮންސްޓެލޭޝަން އިނގޭތޯ. ދެން ހަމަ މޮންސްޓެރާގެ އެހެން ގަހެއްވެސް އެބަ، މާފު ކުރައްވާތި. މީނދި، މީ މޮންސްޓެރާގެ އަލްބޯ. މިހިރީ ނޫންތޯ ފަތުގަ ވެރިގޭޝަން ހުންނަ. މީ އޭގެ މޮންސްޓެރާގެ ދެ ގަސް. ދެން އަދިވެސް އަޅުގަނޑު ގެނައި، އަޅުގަނޑަށް ލިބުނު ކުޑަކުޑަ ގަހެއް މޮންސްޓެރާގެ ބަލާލަމާ. މީނދި އިނގޭތޯ ވަރަށް ކުޑަކުޑަ، އެކަމަކު އަޅުގަނޑު އުއްމީދު މި ކުރަނީ މީތިވެސް ހަމަ ރަނގަޅަށް ދިރުން ލިބޭނެ ކަމަށް. މީނދި މޮންސްޓެރާ އެޑެންސޯނިއާއި ވެރިގޭޓެޑް. ތަންކޮޅެއް ކުޑަ ގަސް، އެކަމް މި ގަސް ވެސް އަޅުގަނޑަށް ލިބުނީމަ ވަރަށް އުފާވެފަ މިހިރީ. ދެން މީ އަޅުގަނޑަށް ޔަގީންވަނީ މީ، އާދެ، މީ ފިލޮޑެންޑްރަމް ވެރިކޯސަމް. ނިކަން ބައްލަވާ، ފަތްތައް ވަރަށް ރީތި ގޮތަކަށް ހުންނަ، ވަރަށް ރީތި ވެރިކޯސަމް އިނގޭތޯ. ދެން ބަލާލަމާ. މީ އަޅުގަނޑަށް ގަސްކޮޅު ގަތީމަ އަދި ހިލޭ އެމީހުން ދިން ފްރީ ގަހެއް އިނގޭތޯ. އީއެމްޕީ މިންޓް ކިޔާ ގަހެއް، މީ ފްރީކޮށް އަޅުގަނޑަށް ލިބިފައިން ގަހެއް މީ. ދެން މީ އެލޮކާސިއާ ކޯޗެއްތޯ މީ؟ އާ، ރަނގަޅު. މިއެއްނު. މީ އެލޮކާސިއާ ބްލެކް ވެލްވެޓް އިނގޭތޯ. ވަރަށް ރީތި ވަޅު ފެހި ކުލައިގެ ނާރުތައް ވަރަށް ރީތި ފެހި ކުލައެއްގަ ހުންނަ ހިތްގައިމު ގަހެއް. އެހެންނޫންތޯ؟ ބަލާލަން ވަރަށް ރީއްޗެއް ނޫންތޯ؟ ދެން ހަމަ ދެން ބަލަމާ މި ގަސް. މި ގަހަކީ، މި ގަހަކީ ފިލޮޑެންޑްރަން ގްލޯރިއޯސަމް ވައިޓް ވެއިން މިއަށް ކިޔަނީ އިނގޭތޯ. ގްލޯރިއޯސަމް ވައިޓް ވެއިން. ފިލޮޑެންޑްރަންގެ ގަހެއް މިވެސް. ދެން މި ގަހަކީ ސިންގޯނިއަމް ސްޓްރޯބެރީ އައިސް. ސިންގޯނިއަމް ސްޓްރޯބެރީ އައިސް. މިވެސް ވަރަށް ހިތްގައިމު ރީތި ގޮތަކަށް ހެދޭ ގަހެއް. މިހިރީ ނޫންތޯ؟ މި ހަތްވަރަކަށް ގަސް އަޅުގަނޑަށް މި ލިބުނީ. އެހެންވީމަ ހިނގަވާ އަޅުގަނޑާ އެއްކޮށް މި ގަސްތައް އަޅެ އިންދާލަމާ ދެއްތޯ. އަޅުގަނޑު ގެންނާނެ ވެލިކޮޅަކާ މި ގަސްތައް އިންދާލާނެ ޕޮޓްކޮޅެއް އިނގޭތޯ. މިހިރީ މިހާރު ވެލިކޮޅެއް އަޅުގަނޑު މި ގަސްތައް އިންދާލަން ތައްޔާރުކޮށްލާފަ. ދެން މިހިރީ ބޮނބި. ދެން ހަމަ ގަސްތަކަށް ބޭނުންވާ ޕޮޓްކޮޅެއް މި ގެނައީ. ދެން އަންގި ލައްވާލާނަން އިނގޭތޯ. ހަދާލުމުގެ ކުރީ، އިންދާލުމުގެ ކުރީގަ އަންގި ލައްވާލާފަ. ފުރަތަމަ އިންދާލާނަން މޮންސްޓެރާ ތައި ކޮންސްޓެލޭޝަން. އަޅުގަނޑު ހީވަނީ މި ޕޮޓް ތިރީގަ ބައިންދާލާނަން. އަޅުގަނޑު ހީވަނީ މި ޕޮޓް ހަމަ ވަރަށް ހެޔޮވަރުވާނެ. މި ތައި ކޮންސްޓެލޭޝަން ހަމަ ކުރީގަ ހަދާ ގޮތަށް ދާގަނޑު ކޮޅެއް ލައްވާލާފަ، ބޮނބިކޮޅެއް ތަންކޮޅެއް ބޮޑެތި ބޮނބިކޮޅެއް އަޅާލަނީ އެންމެ ފުރަތަމަ. ދެން އަޅުގަނޑު ވެލިކޮޅެއް އަޅާލާފަ، ފުލަށް ވަކިވަރަކަށް ވެލި އަޅާލާފަ. އަޅުގަނޑު އެއްކަލަ އިންދާއިރުގަ މި އަޅާލާ ފަރޓިލައިޒަރ. އެހެންވެގެން މިހާރު މި ޕޮޓަށް މި ލަނީ މޮންސްޓެރާ ތައި ކޮންސްޓެލޭޝަން. އަޅުގަނޑު މިދި ލިބުނީމަ ޓިޝޫ ކޮޅެއް ލާފަ އެއްކަލަ މޫތައް ރަނގަޅަށް ސަލާމަތުން ހުންނާނެ ކުޑަކޮށް ތެއްކޮށް ބެހެއްޓީމަ. އެހެންވެ ޓިޝޫ ކޮޅެއް އޮޅާލާފަ އަޅުގަނޑު މިހިރީ. ވަށައިގެން ހަމަ ކުޑަކުޑަ ފަސްކޮޅެއް އަޅާލާފަ. ދެން އަޅާލާނަން އޮސްމޮކޯޓް ކުޑަކުޑަ އެތިކޮޅެއް އަޅާލާފަ. ފަސްގަނޑު ކުޑަކޮށް ބާރުކޮށްލާފަ. ދެން ހަމަ ވަށައިގެން ފަސްކޮޅެއް އަޅާލާ ބާރުކޮށްލަން. މިހާރު މި ގަސް މިއިންދީ އިންދިފަ. މި ބައިންދާލާނަން. މިކޮޅުގަ ބައިންދާލާފަ. ދެން އިންދަމާ މޮންސްޓެރާ އަލްބޯ. އަޅުގަނޑަށް ހީވަނީ މި ގަހަށްވެސް ހަމަ މި 6 އިންޗަސްގެ ޕޮޓެއް ހަމަ އެންމެ ހެޔޮވަރުވާނެ. އެހެން 6 އިންޗަސްގެ ޕޮޓެއް އަނެއްކާވެސް. ހަމަ ޕޮޓް ދާގަނޑުކޮޅެއް ލައްވާލާފަ، އަޅާލާފަ. ފުރަތަމަ ވެލިކޮޅެއް އަޅާލާފަ. ކުޑަކޮށް ބާރުކޮށްލާފަ. ދެން ގަސް ބައިންދާލާނަން. މިވެސް ހަމަ އަނެއްހެން، އަނެއް ރޫޓް ލައްވާފަ އިން ކަޓިންއެއް އިނގޭތޯ މީނދި. އެ އަޅުގަނޑަށް މީތި ލިބިފަ މީނދި ހަމަ ބޮޑު ގަހެއްގެ ރޫޓް ލައްވާލާފަ ނަގާފަ އިން ކަޓިން. އަދި އަޅުގަނޑު ތަންކޮޅެއް ފަހުން ތިބޭފުޅުންނަށް، އަސްލަމް މާފް ކުރައްވާތި. އަޅުގަނޑު ހިއްސާ ކޮށްލާނަން މި ގަސްތައް ހެދެމުން ދާ ވަރަކުން އިނގޭތޯ. މި އިންދާލާފަ ބަހައްޓާލާނަން. މި ގަސްވެސް ހަމަ މި ރަނގަޅަށް އިންދުނީ. ދެން އިންދަމާ ވައިޓް ވެއިން. މިހިރީނުންތޯ ވަރަށް ރީތިކޮށް ރޫޓްސް އައިސް ހުރި ގަހެއް. މި ގަސްވެސް އަޅުގަނޑު ލާނީ 6 އިންޗި ޕޮޓަކަށް. ލާލާފަ. ވެލިކޮޅެއް އަޅާލާފަ. ހަމަ މި ގަސްވެސް ރޫޓްތަކަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ ވަރަށް ރީތިކޮށް ހެދޭނެ ކަމަށް އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ. މި ގަހަށް އެޅުނު ބާ އޮސްމޮކޯޓް ކޮޅެއް؟ ޔަގީން ނުވޭ. މި ގަހަށް ވެސް ކުޑަ އޮސްމޮކޯޓް ކޮޅެއް އަޅާލާފަ. މިހާރު މިހިރީ ހެޔޮވަރަކަށް ހަމަ. މިހާރު މި އެންމެ ބޮޑުކޮށް އިން ތިން ގަސް އިންދާނީ. އަދި ދެން އިންދާލާނަން ސިންގޯނިއަމް ސްޓްރޯބެރީ އައިސް. މީގެސް ކުޑަކޮށް ޓިޝޫކޮޅެއް އޮޅާލާފަ މިހިރީ އެއްކަލަ ލިބުނީމަ ރޫޓްގަނޑު ތަންކޮޅެއް ތެއްކޮށް ބައިންދަން އިނގޭތޯ. މީގެ ބައިން ދެ ގަސް. އެކަމް އަޅުގަނޑު މި ވަކިންނެއް ނީންދާނަން، ހަމަ މި ފަހަރު އިންދާލާނީ މި އިން ގޮތަށް ހަމަ ބައިންދާލާފަ. މިދި ދާކޮޅެއް ލާފަ ހަމަ ފުލަށް ބޮނބިކޮޅެއް އަޅާލާފަ. ތަންކޮޅެއް ކުޑަ ޕޮޓެއް މި ފަހަރު މި އިންދާލަނީ. އެއްކަލަ ކޮޅެއް ވައިގަދަވެއްޖެ. އޯކޭ، ކުޑަކޮށް ވެލިކޮޅެއް އަޅާލާފަ، ހަމަ ގަސް ބައިންދާލާފަ، ވެލިކޮޅެއް ވަށައިގެން އަޅާލާނަން. ކުޑަކޮށް ވެލިކޮޅު އަޅާލާފަ، ދެން ހަމަ ބާރު ކޮށްލާފަ، އަނެއް އޮސްމޮކޯޓް ކޮޅު މި އަޅާލަނީ އިނގޭތޯ. އެއީ އެއްކަލަ އިންދާ ވަގުތު ކުރީގަ ވެސް އަޅުގަނޑު ބުނެލާފަ އިންނާނެ ހަމަ އިންދާ ވަގުތު ކޮންމެސް ވަރަކަށް ފަޓިލައިޒަރ ބޭނުން ކުރަމޭ. އޭރުން އެއްކަލަ ގިނަ ދުވަހު ހުންނަ ކަހަލަ ފަޓިލައިޒަރ ވީމަ މީ އޮސްމޮކޯޓް ވީމަ ފެން އަޅާ ވަރަކަށް މަޑުމަޑުން އެއްކަލަ މީގެ ކާނާ ރިލީސް ކުރަމުން ކުރަމުން ގެންދާނެ. މިހާރު އިންދާލެވުނީ މި ގަސް. ދެން ބަލަމާ އަނެއް ކޮއްޗެއްތޯ؟ އަލޮކާސިއާ ބްލެކް ވެލްވެޓް އިނގޭތޯ؟ މީގެ ވެސް އެބައިން ދެ ގަސް. އެކަމް އަޅުގަނޑު މި ދޭތި ވައްކެއް ނުކޮށްލާނަން. އެއްކަލަ ވަރަށް ރަނގަޅަށް ރޫޓް އައިސް އިން ދެ ގަސް ވީމަ އަޅުގަނޑު ހަމަ މި ދެ ގަސް ވެސް ލާނީ އެއް ޕޮޓަކަށް. އޯކޭ، މިއޮތީ ނޫންތޯ؟ މިއަށްވެސް މި ސައިޒްގެ ޕޮޓެއް އަޅުގަނޑު މި ބޭނުން ކޮށްލަނީ. ހަމަ ކުޑަކުޑަ ބޮނބިކޮޅެއް އަޅާލާފަ، އެއަށްފަހު ވެލިކޮޅެއް އަޅާލާފަ، ދެން އޭގެ ތެރޭގަ ހަމަ ދެގަސް މި އަޅުގަނޑު މި ދޭތި ވަކިކޮށްލަން. މިވަގުތު ބޭނުން ނުވާތީވެ، ތަންކޮޅެއް ރަނގަޅަށް ހެދިލީމަ އަޅުގަނޑު މި ހިތަށް އަރަނީ މީތި ވަކިކޮށްލާނަމޭ. އިނގޭތޯ؟ އެހެންވެ މިހެން ބައިންދާލާފަ ރޫޓްތައް ރަނގަޅަށް އެތެރެއަށް ހަމަޖައްސާލަން ޖެހޭނެ. ދެން ފަސްކޮޅު އަޅާލަނީ މި. އަޅާލާފަ، ކުޑަކޮށް ބާރުކޮށްލާފަ، މީގެ މުލަކަށް އަނިޔާއެއް ނުލިބޭ ގޮތަށް އަޅުގަނޑު މި ބަލަނީ. ދެން އަޒްމަކޯޓް ކޮޅެއް އަޅާލާނެ. ވަރަށް ރީތި ގަހެއް ނޫންތޯ؟ ތަންކޮޅެއް ކަޅު ކުލަޔަކާ ވަޅު ފެއްސޭ ހަމަ އަޅުގަނޑަށް ބުނެވޭނެ މީގެ ފަތް މި ހުންނަނީ ދެއްތޯ؟ މިހިރީ ނޫންތޯ ބަލާލަން ވަރަށް ހިތްގައިމު ގޮތެއް ހުންނަ. މިހާރު ކުޑަކޮށް އަރިމަތިން ފަސްކޮޅު ބާރުކޮށްލީމަ މިހާރު މިއިންދީ އިންދިފަ މި ގަސް. އަދި އެބަ އިންދޭ ގަސް. މީނަ ތަންކޮޅެއް ޗުއްޕުރުކޮށް ކުޑަ ޕޮޓަކަށް އަޅުގަނޑު ލާނަން. ތަންކޮޅެއް މި ސައިޒްގެ ޕޮޓެއް އަޅުގަނޑަށް ހީވަނީ މީނަ ހެޔޮވަރުވާނެ. އުއްމީދު މި ކުރަނީ އަޅެ ވަރަށް ރަނގަޅަށް ހެދޭނެ ކަމަށް. ބޮނބިކޮޅެއް އަޅާލާފަ، ވެލިކޮޅެއް އަޅާލާފަ، ހަމަ ކުރީގަ ހަދާލި ގޮތަށް މަޑުމަޑުން. އަސްލު ހަމަ މި ހުންނަނީ އަނެއް ވިއްކާއިރުގަ އިނގޭތޯ އެކޮޅު މި ގަސްތައް ވިއްކާއިރުގަ މި ހުންނަނީ ހަމަ ކުދި ކުދި ކަޓިންގްސް ރޫޓް ލައްވާލާފަ މި ވިއްކަނީ. އުއްމީދު ކުރަނީ މީސް ވަރަށް ރަނގަޅަށް ހެދޭނެ ކަމަށް. އަޒްމަކޯޓް ކޮޅެއް ތަންކޮޅެއް ކުޑަކޮށް އަޅާލާނަން. ވެލިކޮޅު ބާރުކޮށްލާފަ. އަދި އިނގޭތޯ މި ގަސްކޮޅު އިންދާލާފަ އަނެއް ހިޔާ ތަނެއްގަ ބަހައްޓާލަން. މި ވެރިކޯސް ހަމަ މީނަ ވެސް ލާނީ ތަންކޮޅެއް ކުޑަ ޕޮޓަކަށް. ބޮނބިކޮޅެއް ލާފަ ހަމަ ވެލިކޮޅެއް އަޅާލާފަ. ތަންކޮޅެއް ބޮޑުވެލީމަ އަނެއް ބޮޑު ޕޮޓަކަށް ބަދަލު ކޮށްލާނަން. އެކަމަކު މިވަގުތު ހަމަ މި ކުޑަ ޕޮޓުގަ އަދި ޖަހާލާނަން، އިންދާލާނަން. ވެލިކޮޅު ބާރުކޮށްލާފަ، އަޒްމަކޯޓް ކޮޅެއް ވަށައިގެން އަޅާލާފަ، ދެން ބާރުކޮށްލާ. ގާތްގަނޑަކަށް ނިމުނީ އިނގޭތޯ އެންމެ ފަހު ގަސް. މި އަޅުގަނޑަށް ހަދިޔާކުރި ގަހެއް. އެހެންވީމަ މި ގަސް ވެސް ވާނެ ނޫންތޯ. ކަތުރެއް ހިފައިގެން އަންނާނަން އޭތި ބުރިކޮށްލަން. ވަރަށް ރީތިކޮށް ބަންދުކޮށްލާފަ މީނދީ ދީފަ. މިވެސް ހަމަ ކަޓިން އިނގޭތޯ. މީނދީ ހަމަ ރޫޓް ލައްވާލާފަ. މީނދީ ނޫންތޯ. ހަމަ މި ނޯޑް، ދެ ނޯޑްގެ ކާރިން ހަމަ ރޫޓް ލައްވާލާފަ އިން ކުޑަކުޑަ ކަޓިންނެއް. އެކަމް މި ބަލަނީ އިންޝާﷲ ހަމަ ރީތިކޮށް ހެދޭނެ ކަމަށް. ކުޑަ ޕޮޓަކަށް ލާނަން. ވެލިކޮޅެއް އަޅާލާފަ ބައިންދަމު. މީގެ ރޫޓް އައިސް އިން ގޮތަށް ހަމަ މި ބައިންދާލީ. ވެލިކޮޅެއް އަޅާލާ ބާރުކޮށްލާފަ. މިގޮތަށް ކުޑަކޮށް އަނެއް ފަތްކޮޅު މިހެން ހާވިޔާ ވެލާފަ ހުންނަ ގޮތަށް ވަންޏާ މިހެން ހަދާލާފަ އައްސާލީމަ ވަރަށް ރީތިކޮށް ހުންނާނެ. އަޅުގަނޑު އެ މަސައްކަތް ދެން ކޮށްލާނަން ފަހުން. މިވަގުތު އިންދާލާފަ އެހަށް ބަހައްޓާލާނެ. މިހާރު މި ނިމުނީ އިންދާ. ދެން ހަމަ ފެންކޮޅެއް އަޅާލާނަން. އަޅުން ތިބޭފުޅުންނަށް ދައްކާލައިގެން ހަމަ ފެން އަޅާލާފަ ގަސްތައް ހިޔާ ތަނެއްގަ ބަހައްޓާލާނަން. މި އެއްޗިހިތައް ގެންގޮސްލާނަން. މިހިރީ އިނގޭތޯ މިހާރު ހަމަ ހުރިހާ ގަސްކޮޅު އިންދާލެވިފަ. ހަތް ގަސް، ހަތެއް ނޫން، އަށެއް. މިންދި. ދެން ހަމަ ފެން އަޅާލާނަން އިނގޭތޯ. މަޑުމަޑު ފެން އަޅާލާއިރުގަ ބަލާލަން ޖެހޭނެ. ފުރަތަމަ އަޅާލާއިރު ކުޑަކޮށް ވެލިގަނޑު އެއްކަލަ ހިކިކޮށް ހުރީމަ ތަންކޮޅެއް ފެން އުޅޭނީ މީގަ އެއްކޮށް މަޑުކުރަން. އެކަމަކު މިހެން އަޅާލާފަ ކުޑަކޮށް ދިޔާމަ އަނެއްކާސް އަދި އެއްފަހަރު އަޅާލަން ޖެހޭނެ. އެއީ އެއްކަލަ ފުލުން ފައިބާ ވަރަށް ފެން އަޅާލަން ޖެހޭނެ. އަދި އެއްފަހަރު އަޅާލާނަން. މިހާރު ހުންނާނެ ވަރަށް ރަނގަޅަށް އެއްކަލަ ރޫޓަށް ފެން ލިބިފަ. ރަނގަޅެއް ނޫންތޯ؟ ކުޑަކޮށް ވަޅޯކޮށް މިއުޅެނީ އެއްކަލަ ލިބުނުއިރުގަ މިހިރީ ތަންކޮޅެއް ގިނަ ދުވަސް ވެފަ. އެހެންވީމަ ތަންކޮޅެއް ވަޅޯކޮށް މިއުޅެނީ. އާދެ، އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލި ވީޑިއޯކޮޅަކީ ތިބޭފުޅުންނަށް ކަމުދާ ހިތްގައިމު ވީޑިއޯއަކަށް ވީ ކަމަށް. ދެން ނިންމާލަމުން ބުނެލާނަން އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. އަދި އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ވެސް ލައިކް، ސަބްސްކްރައިބް އަދި ޝެއާ ކޮށްދެއްވާތި. ވައްސަލާމް ޢަލައިކުމް.